안녕하세요. 대단한 TV의 잠시만요. 네, 일어서서 움직일 활동이 있으니까. 대단한 TV가는 대단해요. 저 나오는 것부터 다 걸어놨어. 안녕하세요, 구독자 여러분. 대단해요 TV의 갈 선생입니다. 됐지? 다 한다. 해도 돼 이제? 해. 빠밤. 자, 돌았어. 하나, 둘, 셋. 안녕하세요, 대단해요 TV 우리 구독자 여러분. 처음 인사드리도록 하겠습니다. 우리 대단해요 TV의 오늘 선생님 역할을 맡은 갈랑들롱이라고 합니다. 잘 계셨죠? 예, 반갑습니다. 일단 꽁트 보시기 전에요. 구독과 좋아요, 알람 설정 부탁드리도록 하겠습니다. 당신은 멋진 사람. 자, 우리 친구들 왜 안 오지? 아니, 이 녀석들. 선생님! 빨리 와요, 선생님! 아이고서. 선생님 요새 날씨 때문에 많이 건조하신 것 같아서 제가 수분 보충 좀 해드릴게요. 미안해요 선생님, 모기약이에요. 이게 뭐야? 에프킬러! 이런 식이에요. 알고 있지? 야, 준비도 알고 바로 해? 선생님, 잠깐만요. 아니, 준비가 필요 없어요. 선생님, 잠깐만 저쪽 좀 진짜 뿌리면 어떡해. 이거 미스트 이거 맞아요. 원래 미스트예요. 안다고. 깜짝 놀랐어. 자, 잠깐만 저쪽 보고 계세요. 나 왜요? 덕분아, 진영아. 있잖아, 서울 사람들은 되게 못됐나봐. 서울 왜? 가면은 싹 다 코백한대. 아, 정말? 와, 진짜 코베 같다. 대단해. 코가 하나도 없다. 서울 사람들은 다르구나. 지금 날씨가 더워서 그런가. 겨드랑이 잘 닦어. 더러워 진짜. 얘들아, 잘 있었니? 반갑다. 너무 덥다. 땀 많이 나신 것 같아요. 많이 나. 제가 닦아드릴게요. 대단해요. 선생님, 해봐. 진짜 냄새. 해봐, 선생님. 아니 나 안 불러. 있었어요. 전학생 빨리 부르기로 했잖아. 야, 오늘 저기 수업하기에 앞서서 네. 오늘은 저기 새로 전학생이 왔어요. 전학생이요? 전학생 불러보자. 자, 전학생 들어와. 서울에서 왔어. 어서 와. 와, 대단해요. 대단해요. 진짜 이쁘다. 너무 이쁘다. 야, 이쁘긴 뭐가 이쁘냐? 내가 훨씬 낫지. 야, 무슨 소리야? 남자끼리. 나 여자야. 안녕. 진짜 이쁘다. 나는 서울에서 전학 온 김지혜라고 해. 이거 봐. 우리 아빠가 사업이 좀 안 되셔서 갑자기 시골로 왔고 내 머리에 갑자기 이가 생겨서 머리가 좀 잘리긴 했지만 내가 원래 이런 스타일은 아니었지만 여기 강원도 오니까 왜 이렇게 콧물이 나니? 야, 커플 콧물이다. 와, 우와. 어울린다. 우와. 대단해요. 어찌됐건 너무 잘 이쁘다. 지내보자. 반가워. 야, 왜 너무 그래? 이쁘다. 야, 너 왜 그러나? 너 질투하나? 질투해? 얘보단 내가 훨씬 낫지. 미모로보나 뭐로보나. 정말 남자끼리 왜 그래? 나 여자야. 어저께 나랑 목욕탕 갔잖아. 너 여자였어? 나 여자야. 아 그래? 잘 지내보자. 그래, 반가워. 서울 사람들은 싹 다 코백한다는데 야는 코가 어떡하네? 나는 못 빼. 왜? 튼튼해서. 대단해요. 그래도 이쁘다. 와. 튼튼해. 역시. 근데- 너희들이 생각하는 그런 코가 아니야. 선생님 이 학교는 수업을 안 해요? 지금 이제 수업하려고 그래. 그래요? 그래, 반갑다. 네. 어쨌든 이렇게 우리 대단해요 TV에서 이렇게 대단해요 수업을 하게 돼서 정말 너무 영광이고, 자, 그럼 지금부터 수업 한번 시작해 보도록 하겠어요. 잠깐만요, 선생님. 왜? 선생님 몸에서 얘 냄새가 나요. 뭐야? 이거 뭐야? 큰일 났네. 이거 뭐야? 그거 F킬러야. 대단해요. 잠깐, 땀나? 땀나? 와, 대단해요. 대단해요. 그래, 하여튼 그래, 알았어. 선생님. 선생님이 뭐 수업할 내용이 없어요?
아니 대본도 없고 뭐도 없고 그냥 바로 하는 거니까 자 그럼 수업하자. 네. 자 나 이렇게 바라보고 자 출석 체크 안 해요? 출석 선생님? 할게. 자 이명필 네. 김재 네. 자 수업하자. 아니 자, 선생님 저 안 불렀어요. 아 그래 다시 수업. 되게 추석거 여기 있네. 다시 불러볼게. 자 이명필. 네. 맞네. 김재. 네. 맞네. 박준영. 네. 맞네. 자 그럼 수업하자. 선생님 저를 안 그래. 불렀다고요. 알았어. 네. 너 누구? 저 권진영이요. 그래? 네. 우리 권준이 여기 없는데? 뭐나 지금도 편애하나? 왜? 와. 너는 왜 계속 대단해요. 편애한다고 생각해? 너 때문에 너를 나 왜 편애했어. 어떤 누구랑 너랑 비교해서 편애했다는 거니? 다래만 이뻐하고 나 안 이뻐했잖아. 무슨 얘기하는 거야? 널 얼마나 이뻐? 지금 너를 이뻐하니까 너를 이렇게 가운데다 놓고 개그를 친 거지. 널 안 이뻐했어 봐. 왜 이렇게 발끈하나? 얘 냄새가 나요. 그거 모기약인데. 알아서 하는구나. 잘한다. 대단해요. 자 그래. 그 여태까지 준비한 계획은 여기까지니? 아니요 저희 책 책 읽었는데 책 뭐 책. 읽었어? 그래 책을 내가 책 읽으라 그랬지. 자 그래. 자 내가 숙제 내준 거 있어. 알지? 책 읽어오는 저 걸 숙제 홍길동전 읽었어요. 홍길동전 읽었어? 그래 뭘 느꼈니? 도둑질. 뭘 배웠니? 그래 너 뭘 배웠니? 도둑질. 와 대단해요. 진영이. 선생님 저는 춘향전 읽었어요. 춘향전을 읽어서 좋은 책이지. 그래 뭘 느꼈니? 뭘 배웠니? 뭘 배웠니? 연애지. 자, 너 차례야. 준비해봐. 정말 아무나 준비. 자 지혜 무슨 책 읽었니? 저는 아리스토텔레스가 쓴 책을 읽었어요. 그래. 그래 뭘 배웠니? 네 자신을 알라. 그 혹시, 진짜 못났다. 대단해요. 혹시 소크라테스 쪽으로 읽은 거 아니니? 둘이 친구예요. 그래? 그래. 선생님, 제가 볼 때 이쁜데 머리는 빈 것 같아요. 왜 화를 내요? 미안하다. 진짜. 아이, 지혜 냄새가 나. 둘이 뭐가 있나 보다. 설마 왜? 사제간에? 사제간에? 사제간에. 야, 사제간에? 너 이 녀석 너 말 잘해 똑바로. 아니야. 사제간에? 어. 사제간에? 생각 많이 하지 마. 생각이 안 나. 생각이 안 나지? 사제간에. 그래. 사제간에. 띵동 띵동. 선생님 1교시 끝난 것 같아요. 그래. 자, 2교시 끝났고 자, 2교시 들어가자. 네. 자, 2교시는 음악 시간이에요. 음악. 자, 음악 시간 공부해야 되니까 자, 도레미파솔라시도 한번 해볼게요. 자, 네. 시작. 도, 레미 파, 솔라 시, 도 레 미, 파 솔 라, 시 도. 정말 잘한다. 대단해요. 선생님, 저번에 진영이가 그러는데 지혜가 선생님 집에 들어갔대요. 지혜가? 왜 들어간 거예요? 지혜가? 네. 지혜. 둘이 들어갔는데 넷이 나오더래요. 와 진짜로? 대단해요. 우리 둘이 들어갈 때 4시 나왔어? 네. 와, 대단하다. 강남구 일대 아파트에서. 이거 어떻게 된 거예요? 너 어떻게 된 거야, 친구로서? 너 강남에라는 데가 어딘지 알아? 가봤어? 응? 가봤어? 들어봤어. 어디서 누구한테 그 얘기를 들었어? 진영이한테. 강남? 니네 둘이 들어갔는데 애 둘이 해서 넷이 나오더래. 너는 그걸 어떻게 알았어? 그때 봤어. 니네 둘이 이렇게 들어가는 선생님이랑 너랑 들어가는데 너 초등학생이 어떻게 그럴 수가 있어? 무슨 소리야? 나 무슨 대학생이야. 우리 초등학생이야? 그래? 나 대학생이야. 대학생인데 여기 대학교 아니야? 여기? 어. 강릉에 있는 초등학교래요. 난 지금 얘가 대단해요 TV를 계속 할 수 있을지도 의문이야. 왜? 야, 결정이 초등학생인데 임신하면 배가 나오잖아. 대단해요. 재밌겠다. 배 나오면 더 웃기잖아. 초등학생인데? 뭐 어때? 그럼 성인인데 학교를 다시 들어간 거죠? 지금 너 대단하다. 왜? 아무런 준비 없이 와서 그냥 꽁트를 막 하고 있잖아. 와, 신이 난다, 진짜. 선생님 어? 혜희한테 계속 문자 와요. 뭐라고? 빨리 오라고. 야! 어? 네 애인데 왜 얘한테 물어봐요? 그거 아니야. 그런 거 아니야. 둘이 뭐가 있다고 했지 내가. 그려, 빨리. 자, 빨리 닦어. 선생님. 야, 근데 이 꽁트 그냥 언제까지 하는 거야? 계속 하는 거야? 그냥 이렇게 하는 거예요. 아.
뭐 그럼 네가 아무 준비 없이 그냥 계속 이러고 있었어? 당연하죠. 이렇게 하다 보면 아이디어가 나와요. 와 진짜 요새 그냥 편하게 스튜디오에서 앉아서 하는 거 하니까 조금 감이 떨어졌나 봐. 오 대단하다. 너 지금 여기 치약 묻힌 거야? 따가워 죽겠어. 좀 치약 향기가 나겠어. 너한테 지혜 냄새가 나. 오. 시한 냄새나? 일로 와. 이거 물 닿아가지고 더 따가워. 지워야 돼, 지워야 돼. 와. 자. 다음 거 넘어가도 될 것 같은데. 넘어가. 해. 해. 이제 뭐예요 우리? 아니 근데 이게 우리- 요즘에 그 김대희 오빠가 꼰대이라고 그래서 어, 너튜브에서 네. 대박이 나가지고 그 코너를 살려서 같이 식사하고 뭐 이런 걸로 해서 대박이 났잖아. 근데 그거에 못지않게 대단해요도 충분한 그런 코너니까. 그러니까. 그렇게 하면 되겠다. 아니 자꾸 우리 대단해 TV에 숟가락 하나 놓으려는 분위기야. 나 좀 어울리는 것 같아. 그거. 나 사투리 어때? 어울리지 않아요? 완전 사춘기 모르겠어. 아니 그게 웃겼어. 나 어때 하다가 합니다요. 했었네 갑자기. 갑자기 서울말이랑 같이 나 서울에서 왔어. 그래서 그런 겁니다. 근데 지금 이렇게 찍는 게 구독자들이 유튜브 보면 웃길까? 웃기는 부분도 있어. 좋지만 하지 마. 그리고 아, 편집을 잘한다. 응? 진짜 잘해? 막 하면 돼 이렇게? 그냥 내려놔. 언제까지 그런 병에 걸려서 살 거야. 무슨 내가 병? 무슨 병을 정리병. 항상 정리해야 되는 거 이제 내려놔. 이목구비 빼고 다 정리 잘하잖아. 그래요 미안. 그래. 이제 다음 거 하자. 그래. 다음 뭐 거는 있어? 다음 거는 우리 3남매를 네가 준비했다고. 아 내가 준비한 게 아니고 그냥 옷만 갖고 왔어. 그래? 어. 그럼 어떻게 하지? 그냥 옷을 입고 하면 돼. 그러면 다래가 없으니까 혁필 오빠가 다래 역할 해. 한 번도 안 해봤어. 일단 새롭게 얼굴이 했는데? 너무 달라. 아니야 귀여워. 그래? 어. 왜 그래 이상해졌어. 이게 귀엽다고? 근데 사실은 세월을 정통으로 맞았냐는 댓글 많이 나와. 아니야 요즘 코드야. 귀여워. 봤지? 네 마누라가 나 귀엽대.